리버스 스니징은 보통 강아지들에게 흔히 나타나는 증상인데, 강아지가 이제 서 있는 상태에서 머리를 앞으로 쭉 빼고 입술을 집어넣은 상태에서 코를 통하여 공기를 흡입하는 행동을 합니다. 이때 꺽꺽 혹은 또 컹컹 같은 거위 기침 소리가 납니다. 이러한 리버스 스니징의 증상은 10에서 15초 동안 지속되는 경향이 있습니다. 리버스 스니징을 하고 있는 강아지를 보고 있자면 무언가 목에 걸려 괴로워하는 것 같은 그런 모습이 보입니다. 이 영상은 실제로 토리가 역재채기, 즉 이제 리버스 스니징이라는 이제 증상을 발현하고 있는 그 상황입니다. 시간은 약 새벽 2시 정도 경이었고, 물을 먹고 난 후에 침대로 올라와서 재채기를 하는 듯한 그 모습을 보이더니 코로 뭐가 걸린 듯한, 이제 사람으로 따지면 코를 킁킁거리면서 안으로 들이마시는 그런 애매한 증상을 보였습니다. 보통 이 역재채기는 흡기성 호흡 곤란이라고도 하고, 영어로는 리버스 스니징 또는 또 발작 호흡으로 불리고 있다고 합니다. 우리에게는 역재채기라는 표현이 익숙하다고 하는데, 일반적으로 이제 숨을 들이마신 후에 격렬하게 공기를 내뱉는 것이라고 하면, 역재채기 같은 경우에는 반대로 코로 공기를 격렬하게 흡입한다고 해서 재채기를 반대로 한다는 의미로 역재채기라고 불린다고 합니다. 보통 역재채기를 많이 하는 견종은 단두종과 소형견에서 많이 볼 수 있지만, 다른 강아지들에게서도 일반적으로 나타나는 경우가 많다고 합니다. 증상과 원인은 다양하게 이제 나타난다고 하는데, 저처럼 이제 처음 겪은 이제 견주분들은 굉장히 놀랄 수 있습니다. 특히 또 토리는 예전에 폐렴 비슷한 증상으로 입원을 했던 적이 있어서 굉장히 놀랐던 경험이었습니다. 하지만 이제 인터넷에서 검색도 해보고 하니까 심각한 이제 증상이거나 위급한 증상은 아니라고 합니다. 하지만 이게 이제 다른 질환의 가능성도 있기 때문에, 혹시라도 이 증상이 계속 지속되거나 하면은 병원에 내원하셔서 검진을 받는 것을 이제 추천한다고 저는 이제 봤습니다. 저희 토리는 저 증상 이후로는 아무런 이제 다시 재현되지 않고 잠도 잘 자고 다음날도 문제 없는 하루였습니다. 보통 이제 해결 방법으로는 코에 이제 숨을 살짝 불어주거나 목과 가슴을 이렇게 압박하거나 이렇게 안아주는 형태로 이제 대처를 하라고 권고를 하고 있습니다.